วางอะไรข้างวางอะไรข้างตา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 ใหญ่ตาใหญ่อันนี้โดนความในบาเต้ยองเส้นเหนียเอ้ยใหญ่จังตาแล้วคู่บวกคู่ได้Thank you.
dimun review nak oi on true mau nah som ka riep chom asana samrap pram trai song ko chea kana prot phu song dael nimun ne jiang mo pi rom teang sathien arat vietnam phong dae som om neu krae asana robas samnai chi ong chas doy khang kampuchea khang pa song kram hanika jeung keu kong neu phnai khang chvei mo hoy លោក អគ្គ កុងស៊ុល វៀតណាម ប្រចាំ 7 ខេត្ត គឺ សូម អញ្ជើញ មក ខ្វែ សម្តេច ជា ម្ចាស់ ដោយ នៅ ខាង ស្ដាំ ដៃ រួម ជាមួយ នឹង គណៈ ពលរដ្ឋ សង្ឃ ដែល និមន្ត មក អំពី សាធារណ រដ្ឋ សង្គម និយម វៀតណាម ហើយ មន្ត្រី រាជការ មាន លោក អភិបាល ក្រុង និង មន្ត្រី រាជការ គ្រប់ លំដាប់ ថ្នាក់ គឺ ក៏ សូម សម្រួល ឥរិយាបថ ទៅ តាម ទី តាំង ដែល គណៈ កម្មការ យើង បាន រៀបចំ ប្រកាស ជូន ដោយ ទី នេះ គឺ យើង មាន រោង លំមំ សំគួ សម្រាប់ សម្រួល នៅ អេយាបត ប៉ុន្តែ អ្វី ដែល ជា ការ ចាំបាច់ គឺ សូម រៀបចំ សម្រួល នៅ អាសនៈ សម្រាប់ គណៈ ពលរដ្ឋ សង្ឃ ដែល និមន្ត មក ពី សាធារណ រដ្ឋ សង្គម និយម វៀតណាម ព្រម ទាំង លោក អគ្គ កុងស៊ុល វៀតណាម ប្រចាំ នៅ 7 ខេត្ត អៃដង លេ តង ខាញ់ ព្រម ទាំង មន្ត្រី រាជការ គ្រប់ លំដាប់ ថ្នាក់ សូម អញ្ជើញ ចូល ទៅ តាម ទី កន្លែង ដែល បាន គណៈ កម្មការ យើង មក រៀបចំ ប្រកាស ថ្វាយ ជូន ហើយ ជា បន្ត សូម បុគ្គល កម្មវិធី ចំពោះ រចា ដើម្បី រៀបចំ កម្មវិធី បួងសួង សូម សេចក្តី សុខ សេចក្តី ចម្រើន របស់ សង្គម ដាច់ ព្រះ គ្រូ ព្រះ ថេរា លោក ថេរៈ គ្រប់ ព្រះអង្គ ព្រម ទាំង គណៈ ប្រតិភូ សង្ឃ ដែល បាន យាង និមន្ត អំពី បណ្ដា ប្រទេស នានា បាន ចូល រួម ក្នុង កម្មវិធី នេះ ថ្ងៃ នេះ ជា ទី គោរព សក្ការៈ សូម គោរព ស្ដេច ឯកឧត្តម លោក ទាវ លោក អង្គញា លោក ទាវ អស់ លោក លោក ស្រី និង ពុទ្ធ បរិស័ទ ព្រម ទាំង ក្មួយ សាសនា សិស្ស ទាំង អស់ ព្រម ទាំង អាញា ធរ ដែន ដី នៅ ក្នុង ទី ទឹក ដី នេះ ជា ទី គោរព រាប់ អាន ថ្ងៃ នេះ គឺ ជា ថ្ងៃ មួយ ដ៏ មាន នក្ខត្តឫក ដ៏ វិសេស វិសាល ដោយ សម្ដេច ព្រះអង្គ មាន ព្រះ រាជ ហឫទ័យ ព្រះអង្គ បាន ថ្វាយ នៅ គ្រឿង សក្ការៈ សម្ដេច ព្រះ មហា សង្ឃ រាជ ព្រះអង្គ និមន្ត យាង ថ្វាយ នៅ ប្រទេស ឈ្លី សូម រត់ និមន្ត សូម អនុមោទ
นะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตตาสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาพุทธัสสะอิตัปปิสสกิทาโลกาวิตุอนุตตรโพธิสัตว์เมสารติสันทาเตวเมนุสานังปุตยะกวิยะเตตังอรหะติคุณสัญญะตังปุณฑังเสระสานะเมเมตัญจะปุณฑังอิเมสะเฮปิปจะยีมิสวัคตาเปเกวตาธรรมโมสันตินทิกาอากาลิกาเอปันสิกากาปัญจันตังเวตาสาวกสังโฆญียะปะเตปันนาเปเกวตาสาวกสังโฆสามัยเจปะเปปันโนสาวกสังโฆยะติเตนจันตาริโพริสังยุคิยะนิอัตถโพริสะปงเกลียเอสะเตเวตาสังโฆอาหุนายยะปาหุนายยะเตหุนายยะเจลิกรณียาอนุตตรังปัญญาโลกังสังโฆโสอานมุขีกัปปะจุปจาระโมคีปะพุทธะปะนะไตรโสอานมุขีThank you.
ับดื่มมีเพียงพอ
ហើយសូមទ្រង់ព្រះសម្ដាប់បិទថ្ងៃនេះសម្ដេចអគ្គសក្ការៈបូជាផងទាំងឡាយថ្វាយដល់អពពួកទេវតាវត្ថុស័ក្តិសិទ្ធិគ្រប់ព្រះអង្គដើម្បីនឹងសូមការអនុញ្ញាតរៀបចំប្រពៃពិធីបួងសួងសូមនៅសេចក្តីសុខសេចក្តីចម្រើនដល់ប្រជាពលរដ្ឋនៅក្នុងព្រះរាជាណាចក្រកម្ពុជាព្រមដោយសម្ដេចព្រះមហាសង្ឃរាជព្រះអង្គបានលាបំណន់ដែលបានបែកបន់ក្រឡោសូមឲ្យលាបិទ្ធលាបកស្រាលដៃស្រាលជើងស្រេកទឹករលឹកចំណៃចាប់តាំងពីពេលនេះតទៅហើយសូមកុំឲ្យមានចិត្តកចាប់តាំងពីពេលនេះហើយម្យ៉ាងទៀតដើម្បីសូមទឹកដីរៀបចំធ្វើពិធីទៅតាមទំនៀមទម្លាប់នេះទឹកដីនៃត្រណុកអភិវឌ្ឍដែលហៅថាត្រណុក78នៅក្នុងទីទឹកដីក្រុងសៀមរាបនេះដូច្នេះថ្ងៃនេះបានរៀបចំធ្វើនៅគ្រឿងសក្ការៈបូជាយ៉ាងល្អប្រណិតដើម្បីថ្វាយដល់អពពួកទេវតាទេពនិករអមរមេព្រមដោយម្ចាស់ទឹកដីដែលថែថែរក្សាក្នុងទីនេះក៏សូមស្ដេចយាងនឹងអញ្ជើញមកទទួលសេពសោយនៅសក្ការៈបូជាទាំងអម្បាលនេះហើយក៏សូមជួយប្រាណប្រែកាយឲ្យខ្លាយមកជាទឹកអប់ប្រេមសៅដើម្បីប្រោះព្រំស្រោចស្រពសពសារពាងកាយសម្ដេចព្រះអគ្គមហាសង្ឃរាជាធិបតីគតិឧទ្ទេសៈបណ្ឌិតទេពវង្សសម្ដេចព្រះមហាសង្ឃរាជនៃព្រះរាជាណាចក្រកម្ពុជាព្រមដោយគណៈសង្ឃគ្រប់ព្រះអង្គដែលបានយាងនិមន្តអញ្ជើញចូលរួមព្រមដោយវត្តមានអឯកឧត្តមលោកជំទាវនិងមហាពុទ្ធបរិស័ទសាសានុសិស្សទាំងអស់ដែលបានចូលរួមនាថ្ងៃនេះសូមឲ្យបាននៅសេចក្តីសុខតិចតិចផ្សេងផ្សានជាលំដាប់ចាប់តាំងពីពេលនេះដរាបតទៅមួយវិញទៀតសូមអស់ពួកភូតប្រែតព្រាយបិសាចទេរិឆានអសុរកាយនិមិត្តអក្រក់កាលកិណីអពមង្គលណានេះមួយដែលប៉ុនប៉ងចងយាយីដល់សម្ដេចព្រះមហាសង្ឃរាជព្រមដោយបជារាមជារៈគ្រប់ព្រះអង្គព្រមដោយវត្តមានអឯកឧត្តមអឯកឧត្តមនួនពុទ្ធរាអភិបាលក្រុងសៀមរាបដែលតំណាងអឯកឧត្តមអភិបាលនៃគណៈអភិបាលខេត្តសៀមរាបព្រមដោយវត្តមានអឯកឧត្តមលោកជំទាវអស់លោកលោកស្រីនិងពុទ្ធបរិស័ទយ៉ាងច្រើនអមដំណើរនាថ្ងៃនេះក៏សូមឲ្យបរវាជាចេញទៅឲ្យឆ្ងាយនិងសូមឲ្យលោកបានប្រកបនៅព្រះពុទ្ធធម៌មង្គលពោទាំងឡាយ4ប្រការគឺទីគាយុវណៈសុខៈពលៈកំបីក្លៀតក្លាយទៅជាបការៈបតីឡាyou
Oh.
ียนแอบนำลูกเดียวองค์ลูกใส่ลูกบริสันมาราก็มาเลยมือชวนเดรีตะพอได้ปั้นบนอาโจรูกรอบไอติสมบัติสมบัติทุกเทียนลอยสุดในสมในพระเดียวองค์ลูกใส่ปล่อยเพลงแซมแล้วสมโพชยีอดลสมัยจะเอามาจากพร้อมจะมาเจรานุเจระครบอังพร้อมได้วัตถุมีนไอ้อดำลงจิตเตี้ยมาพุทธบริษัทถึงอสมัยการสายกรองอังปรางตุกสองรบให้ยิงไรเจียงประมาณสมอ้อยสำหรับปีปรางเอ็ดเบี้ยมันเติร์นสามองสมบันสบายตุกไปทั้งไงนี่ตะมุกสมบันสองขาลูกได้บ่มน้องได้ปองพัฒนาสมบันสองขาต่อเรียงเต้าใจย่องรีบจำแซมกรงผลีสมตึกสมใจรีบจำพิธีปวงสวงสมศิษย์ใดสอกน้องเลี้ยบ่มน้องครองไทยนี่เราก็สมใจเดี๋ยวเอาไปจ้าสมบันสมใจเป็นคนน้องปองพัฒนาไปน้องแม่เอาไว้เจียมันโตสมเพลงเป็นเปียกตีมวยตีแต่ชื่อจับ
จราเกียรติข้าพเจ้าอย่างคุ้นตาติดเดียวได้ตาจะทั่วบองยืนก็เรียนเราโดยที่ไม่ทำได้เลยคือเรื่องที่เราต้องเติมมีเรื่องที่เราจะทำไปทีทีมูลที่จริงๆและโดยที่ผลิตแล้วพวกเขาเนี่ยคือให้ถ่ายจับที่ให้ตายจับที่ให้ตายจับที่ให้ตายจับบ้านไว้หมวกจับบ้านไว้หมวกจับบ้านไว้หมวกเราหมกความไปที่ฮักเคยฮักเคยฮักเคยดีทีมูลที่ปีที่เราจะชุบที่ที่ตรงที่ตรงตรงที่ที่ตรงที่กรุบกรุบนี่คือทาจะปานไปก็ก็ปานอยู่ของเราเองแรงเราจะช่วยก็ปีกรีนุ่งกลับหัวเจ้าก็มองคนหนึ่งเพราะบุกเกี่ยวกับมาสอนบาปเมาเด็กเดียเดียมาตาตาคนแห้งแล้วเราบุกเกี่ยวเราสบายใจนะวัดทุนนะจ๊ะนะวัดทุนหัวแอบอยู่ที่บ้านเกี่ยจากจากที่ตาจากที่ยายตายจากบ้านไว้หม้อเดี๋ยววายลงเดี๋ยวเจ๊จูบเดี๋ยวเตยจูบเดี๋ยวเตยที่ตาเกิดฉันที่เกิดที่ตรงที่ตรงตรงที่เกิดที่ตรงที่ตรงตรงที่ที่ตรงตรงเมื่อเราพูดแต่คลาดไปที่จะมีอะไรไอ้แต่สบายท้องทั่วแต่เช่นอย่างนี้สบายเจ้าลูกกลัวเอานางระลุกนี่ก็ใครนางระลุกนางระลุกจะจอกเราจอกเลยนะทางตะแคร่ช่วงไปโซ่โซ่ไปเกิดในวัดปอมดาวมือถือปอมดีดีนางระลุกเราหล่อเกิดอาณาจักรเป็นไอ้สายทองนี่นะแต่เช่นแต่เช่นคือไอ้ขนมบ้านคนหาคนเรียนเอาดาบสายทองดาบฟีไปก็ดาบแล้วตอนเราดาบแล้วก็ผ่อนคลายอ่อนดีเราสอบเมื่อกี้อยู่ก็ดักจองตุกเป็นวันเกิดปีเมื่อเดียวกันอะไรทั้งตรงนั้นใส่ใส่ที่บ้านแก่บ้านคือบ้านอ้อยบ้านราชีที่มือของพี่ดอกได้ที่นวดโฟมที่เป็นการตั้งแต่ไอ้ยายเปรโลสกที่โยวัดโยพระบาทน้องจันทร์สูบุหายตั้งแต่ในเวียนเดียกาเอาท่าอาบายโยบุกจะบูเจ้าสามยามผมไปบ้านสองสามสี่สองโยบานพระนายน้องเอ๋ยลูกสาวไปลูกสาวเองอาโก้ไปเสยมีได้เยอะชอบจอยลูกโก้ไปไหนลูกสาวคือลูกสาวเนาะลูกปุ๊บบุฟเฟ่กีตาร์หมวกนะตุ้ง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 ตัวทุกข์ของเราที่เป็นขนมปังทำได้ยากรู้ที่ไปอ่อนสอบหาสอบพอแต่มาเอา
เอาจังจำเดียดาให้เอาจังจำเท่าเกียรติมีแต่พนักงานที่จะรอวันของการนับหนุนในการคุมและควบดาวข้างที่นะจะชกจะเอาจะปิดจะปิดเอาจะโฟลจะโฟลเอาจะชกแม่จะแซงเท่ปุ๊บมาได้เอาหมูสอกสอกตามตีแต่ว่าจากจากที่ใครมาชนะเนื้อยืนบาดเนื้อเจ็บในถูกควรนะครับที่จะชนะสอกโกนในที่ควรนะขาสไลด์สอกโคสไลด์ขาฟรอสอกโคฟรอกเอาลิสอกบาดโคฟรอกทุกโมเจ้าที่เสกนายนุ่มมือที่สองนายหนุ่มคนหัวตะปูหนุ่มสมถึงเรียบจูงเอาจุดไปยืดเทียแม่ยืดจุดไปนามันเยอะเองจังที่ดาบชูดาบชูแล้วรอดาบเฉียบดาบทูลบางทีจะรับแนวนมเพิ่มวัวเยียวนานเดียวในศพที่ถ้าผมเอาที่สำหรับศพบุตรของพุทธศาสนาท่านเจ้าในสำหรับพิจารณาแล้วร้อยก็ยิ้มหายจุกยิ้มสำหรับและจอมสวัสดิ์โยมความกุกุมาเนี่ยทักมาเลยทักมาเป็นเช่นเช่นเดิมมาแล้วง่ายกุกุมาเป็นที่เรียกตัวหาคุกุกุมาบางแต่เดี๋ยวคือเรียกสาตาปิดเปียกคือถ้าวกโต้สลายมุ้ยเลียดมุ้ยโกมุ้ยโกห้องสะโพกเนี่ยตามเนี้ยวงกระดาษเนี่ยถูกไปโกท้องโกโต้โกท้องโกท้องสะโพกโกปีเลียดปีอะไรนะสลายปีเราวงทมจังโน่ดอกตัวปีมันดอกปีชาเยสาเนี่ยกบปีสลายปีโมทบโตโตเรียดได้เรียดทุกเนื้อทำนี่ก่อนจะเนี่ยในอุปนิสัยสมัยจะเนี่ยเล่นจะนำนะว่าเราไม่ได้จีบยังก็ได้จะยังสู้จะในตัวกอบดำใบเอ้ยดำดำใบเอ้ยสวยจ่าอยู่กี่นาทีต้องจ่าจ่ากินยังดับจะดับจะทานเนื้อดำสุดเลยอันนั้นนะกอบก็กอบเถอะเป็นเบียดแต่ก็จะไปวัดสมุยหาซอยละศพดับก็โดยที่นี่แหละดับไปนักที่ดำดำวอกตัวนักที่ดำดำวอกต่อต่อนี่แหละไอ้ใบใดเตี๋ยฟัวมันคือตาคือดำไม่ยืนตาถือชื่อก็คือตาไอ้ที่ดำไต่เต้าโยนไปกวดตาหนักนะกรึบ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 ไปใดที่พวกโอเซกาตะลองโอเซกาตะลองนะตัวเซโอกาตะลองตะนาวีนี่บาดเตียสลองแกสจังยูนิส